นี่คือภาพบรรยากาศน้ำพุงอยู่บริเวณพญาเต่างอย บ้านเต่างอยเด้ มื้อนี้มาพ้อน้ำหลายเด้ มื้อนี้น้ำหลายเด้ ฝนตกแฮงเมื่อคืนนี้ อยู่บริเวณเขตอำเภอเต่างอยนี่แหละ ฝนตกแฮงเด้เมื่อคืนนี้ นี่ก็ภาพบรรยากาศน้ำหลาย น้ำหลาย อยู่บริเวณพญาเต่างอย บ้านเต่างอยเด้ มื้อนี้ก็ภาพบรรยากาศน้ำหลาย น้ำตื้นขึ้นไปมื้อนี้ น้ำหลายเด้ ทางหน้าก็เป็นสะพานข้ามน้ำพุงนะ สะพานเหล็ก เนื่องจากเมื่อคืนนี้ฝนตกแฮงเด้ เมื่อคืนนี้ อยู่บริเวณตำบลนาตาด อำเภอเต่างอย ฝนตกแฮง มื้อนี้เลยเอาภาพบรรยากาศน้ำพุงมาก อยู่บริเวณพญาเต่างอย บ้านเต่างอยเด้ อันนี้ น้ำหลาย น้ำขุ่นเด้มื้อนี้ น้ำขุ่นแล้วก็น้ำก็หลายกว่าเก่านะ คาดว่าถ้าฝนตกอีกมื้อแลงนี่ คาดว่าสิหลายกว่าเก่า เบิ่งแล้วนี่ น้ำหนา น้ำหลาย น้ำขุ่นเด้ น้ำก็แห้งพร้อมมื้อนี้ เบิ่งแล้ว นี่นะภาพน้ำพุงบ้านเต่างอย อำเภอเต่างอย อันนี้ ตอนเช้ามื้อนี้ผู้ข้าปาทองคำชมเอาภาพบรรยากาศน้ำมาก น้ำพุงหลายมาให้เบิ่งนะ อยู่บริเวณพญาเต่างอย บ้านเต่างอยเลย มื้อนี้เอาภาพน้ำพุงมากมาให้เบิ่งเด้ มันท่วมเทื่อนึงเด้ บริเวณพญาเต่างอย หรือว่าท่วมพญานาคเทื่อนึงเด้นี่ เทื่อนึงก็ได้ ปีนี้เทื่อนึงได้ อาจสิมีเทื่อสอง นานแล้วมันบ่ได้ท่วมเต่างอยเนาะ พญาเต่างอยนานแล้วได้ ปีนั้นมันท่วมตั้งหลายเทื่อเด้ ปีท่วมปีละ ปีเดียวมันท่วมเนาะ ปีเดียวมันท่วมตั้งสามสี่เทื่อเด้ ปีนี้ก็บ่แน่ อาจสิท่วมฮอดสองเทื่อสามเทื่อก็บ่แน่ นี่คือภาพเหตุการณ์น้ำหลาย น้ำหลาย คันฝนบ่ตกซ้ำอีกมื้อแลงก็คือสิลดลงเนาะน้ำเนาะ ถ้าฝนตกซ้ำอีกมื้อแลงนี่บ่แน่เลย อาจสิน้ำท่วมอีก เป็นครั้งที่สอง นี่ก็คือภาพเหตุการณ์บริเวณน้ำพุงบ้านเต่างอย อำเภอเต่างอยแหละมื้อนี้ น้ำหลาย น้ำหลายเด้มื้อนี้ อยู่บริเวณน้ำพุงบ้านเต่างอย อำเภอเต่างอย